맞지? 그리고 f의 a는 뭐니까? 4니까 a의 제곱 플러스 ma 플러스 1은 4. 맞니? 뭐 이런 형태로 따져나갈 수도 있을 것 같기는 해요. 사실 좋은 스타일의 풀이는 아니기는 합니다. 일단 이렇게 이야기를 하기는 했는데 미안해. 문제를 내가 잘못 썼지. 어쩐지 문제가 이상하다 했어. F가 없지. 그렇게 하면 이제 문제가 이상해져서 지금 왜 이렇게 이상하지? 문제가 이상하지? 왜 문제가 이상하지? 했네. 자, 다시 여기서부터 다시 봅시다. 자, 이제 됐지? 자, 그러면 이제 x에 a를 집어넣어 봅시다. 그럼 어떤 문제가 생깁니까? 뒤에 게 날라가요. 그러면은 극한값이 뭐가 돼야 돼? 극한값이 뭐가 돼야 돼? 1. FA분의 FA는 1이나 되는 거 아니야? 되니 안 되니? 돼? 아니지. 5분의 3인데 어떻게 1이야? 안 되겠지. 이게 문제야. 무슨 소리냐면은 x가 a가 들어갔을 때 f의 x분의 f의 a분의 f의 a가 1이라는 값을 가지니까 이게 말이 된다 안 된다? 안 된다라는 거야. 어떻게 해야 되지? 이거 어떻게 풀어야 되지? 선생님, 더 이상 이거를 어떻게 할 수 있는 방법이 없어요. 맞지? 극한의 개념을 잘 생각을 해야 돼. 극한값은 함수값이다? 아니다. 우리가 지금 a를 넣어서 얘 날리고 fa분의 fa니까 약분이 되면 1이다. 이건 함수값의 개념으로 푼 거야? 극한값의 개념으로 푼 거야? 그렇지, 함수값으로 푼 거야. 물론 선생님, 극한값이라고 한 것도 대입해서 풀잖아요. 대입해서 푸는 건 맞아. 맞지? 대입해서 푸는 거면 예를 들어서 리미트 x가 3으로 갈 때 x-3분의 x의 제곱 마이너스 9라고 하는 이 녀석 3 집어넣으면 0이지. 3 집어넣으면 0이지. 이거 그냥 대입해가지고 이거는 그냥 풀리는 거니? 아니잖아. 이건 뭐 해야 돼? 변형이 되는 거잖아. 왜? 0분의 0꼴이니까. 지금 무슨 소리냐면 이게 1이 나와야 될 것 같은데 1이 아닌 다른 값이 나왔단 말이야. 그러면 이거는 무슨 형태라고 봐야 된다고? 부정형이라고 봐야 된다고. 이해되겠습니까? 근데 a가 들어갔을 때 값이니까 무한대 값은 아니겠지. 극한값이 여기 a가 들어갔다고 무한대로 가겠니? 아니잖아. 그러니까 무한대분의 무한대 꼴은 아닌 거야. 분수꼴이니까 무한대분의 무한대가 아니면 뭐분의 뭐밖에 안 돼? 0분의 0꼴인 거야. 지금 무슨 소리냐? a를 넣었을 때 이 밑에 게 뭐가 돼야 되고 0이 돼야 되고 위에 것도 0이 돼야 된다는 거야. 즉 f의 뭐가? a가 0이 된다라는 소리입니다. 이 조건이 나오는 게 이 조건을 찾아내는 게 이 문제의 트리거입니다. 내가 문제를 풀 때마다 뭘 찾아라? 트리거를 찾아라 해서 시발점을 찾아야 돼. 문제를 풀 수 있는 시발점. 이 트리거가 f의 a는 0이라는 걸 찾는 게 트리거야. 좀 더 정확하게 이야기하면 얘 극한값이 1이 나와야 됨에도 불구하고 5분의 3이니까 얘는 0분의 0꼴이구나 라고 생각하는 게 트리거야. 되겠습니까? 이게 나왔으면 이제 뭐 써먹어야 되겠니? 이제 이런 게 나오면은 지금 이 파트는 참 뭐가 많이 마스크가 있어서 괜찮아. 참 이 파트는 고1 파트를 많이 섞었어요. FA가 0이래. 뭐 해야 되죠? 응? 인수정리. 뭐 인수정리가 뭐든 간에 결국은 fx는 뭐라고 표현을 하면 되겠다?
인수정리는 맞아. 그 파트 내용은 맞거든. 그래서 인수정리에 따르면 fx는 뭐라고 표현하면 될까? X-A. 그렇지. x-a. 그리고 나머지 한 개는 모르니까 x-b 이렇게 표현을 하면 되는 거야. 그래서 사실상 이게 결국은 뭐야? 한 개는 알파고 한 개는 베타다 이렇게 보면 돼. 두 개가 위치가 바뀌어도 되겠지만 일단은 우리가 이것까지는 좀 이따가 생각하고 복잡해지니까 일단 이렇게 보면 이거를 어디다 넣자? 여기다 집어넣으면 이 녀석은 뭐가 되었냐? 리미트 x가 a로 갈 때 x-a분의 x-a에 x-a 플러스 1 분의 x-a분의 x-b지 a가 아니고 b 마이너스 1 이렇게 되겠지. x-a를 묶어냈으니까 묶어내면은 남는 게 x-b에다가 플러스 1 이게 마이너스 1 이렇게 될 거야. 그래서 얘 두 개가 약분이 될 거고 그래서 리미트 x가 a로 들어갔을 때 a-b 플러스 1분의 a-b 마이너스 1이라는 게 5분의 3입니다. 그래서 여기에서 a-b라는 게 4구나라는 거를 일단 우리가 찾아낼 수 있습니다. 됐지? 근데 여기에서 뭐지요? 이거의 값이 결국은 이게 뒤에 0이 붙어버리면 이게 알파고 이게 베타 아닙니까? 그래서 이게 알파 마이너스 베타가 4일 수도 있고 또는 베타 마이너스 알파가 4일 수도 있는데 중요한 건 뭐니까? 절대값이니까 이거하고 전혀 관계없이 알파 마이너스 베타의 절대값은 뭐가 될 것이다? 4가 될 것이다. 자, 두 가지 조금 가볍게 설명을 할 건데요. 가볍게. 첫 번째는 뭐냐? 이거 되게 중요합니다. 우리가 극한 문제를 풀 때 부정형이 되었다. 특히 0분의 0꼴이 되었다. 그러면은 극한의 영인자가 있습니다. 극한을 0으로 만드는 인자가 있어. 인자라는 건 요소라고 할 수 있겠지. 그거를 우리가 극한의 영인자라고 저는 일컫습니다. 여기는 책이나 그런 데는 없는 거고 제가 만든 용어예요. 사실 영인자라는 게 행렬에서 쓰이는 용어거든. 그거를 내가 좀 차용을 해왔어. 극한의 영인자라고 저는 일컫습니다. 이게 무슨 소리냐면 0분의 0꼴에서 이 0이 되게 만드는 요소들만 제거를 해버리면 특히 다항식일 때는 0이 된 부분만 없애버리면 위아래에 0이 아닌 녀석이 남는다는 거야. 그 0이 되게 만드는 녀석이 x-a라고 하는 거지. 다항식에서는 인수정리를 끌고 오는 거야, 결국은. 그래서 어떤 문제를 풀 때는 그 극한이 0이 되게 만드는 영인자가 분명히 숨어 있을 것이다. 이걸 찾자라고 하는 게 기본 기저에 깔려 있어야 돼요. 문제를 풀어나갈 때. 어딘가 숨어 있겠구나. 그 값을 찾아내면은 그거를 없애버리면 나머지 게 나오겠구나. 이렇게 생각을 하는 거죠. 자, 또 한 가지는 뭐냐? 인수정리입니다. 인수정리 너희가 아마 까먹었을 것 같아서 정리를 조금 하고 갈게요. 인수정리라고 하는 건 무엇을 인수정리라고 하는 거야? 다항식 px에 대하여 되겠지? 다항식 p의 x에 대하여 p의 알파가 0이 성립을 하면 맞지? p의 x는 x-알파를 뭐로 가진다? 인수로 가진다. 자, 인수로 가진다라는 이야기는 어떤 p의 x라고 하는 거는 x-알파의 어떤 q의 x라는 꼴이고, 됐지? 이 q의 x라는 꼴이 되었으니까 이 부분이 남는 게 있어 없어? 아무것도 없지. 즉, 이 이야기는 나머지가 뭐다? 0이다. 맞지?
그래서 사실은 이것만 봐도 나머지가 0이라는 건 당연한 거고요. 이거하고 동시에 또 한 가지가 또 추가가 돼야 되는 게 뭐냐면은 곱하기 형태가 되었잖아. 이걸 그래서 인수라고 하는 거 아니야? 곱의 형태가 되었을 때 곱을 이루는 개개의 항 또는 식, 숫자 이런 것들을 우리가 뭐라고 부른다? 인수라고 한다 라고 했었어. 1도 인수지 사실. 인수가 여기선 총 몇 개? 4개가 나올 거야. 1, x-알파, q의 x, x-알파의 q의 x 곱한 거 해가지고 인수가 4개가 나온다고. 어쨌든 인수라고 됐다. 그러면 인수의 곱으로만 나타나.